自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，个心相信耶穌上帝分𠊎最好，最好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最好。𠊎个心相信耶穌上帝分𠊎最好，最好个得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。感謝你，上帝。感謝你，上帝。哈利路亞！大家平安，弟兄姊妹。Shalom，𠊎相信大家全部平安，阿們。𠊎來請弟兄姊妹自家開始企起來，來，自家企起來，自家看自家左片、正片个弟兄姊妹，講佢聽𠊎恁歡喜，歡喜來。呀，𠊎相信自家條心來到這，自家來敬拜，來讚美自家上帝，阿們。自家來拍手分自家耶穌上帝，哈利路亞！自家講，自家弟兄姊妹聽，耶穌上帝恁惜你。呀，自家公平个上帝啊，毋係單淨愛惜你，惜全世界人。上帝恁惜𠊎，上帝恁惜你。齊來講，哈利路亞！哈利路亞！自家耶穌上帝，公平个上帝，阿們！自家講，自家兄弟姊妹聽，耶穌上帝惜全世界人。阿們！自家來開開心心來接耶穌上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字。 係毋係自家个上帝？ 主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。 自家來接耶穌上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。 自家來讚美佢。 讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。 自家來接耶穌上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。 感謝天父主上帝， 讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字。讚美何塞那，讚美何塞那，讚美何塞那，榮耀耶名字，榮耀耶名字，榮耀耶名字。 哈利路亞！大家自家拍手分耶穌上帝。哈利路亞！呀，感謝你耶穌上帝，𠊎儕弟兄姊妹同心來讚美來敬拜你上帝。哈利路亞！弟兄姊妹，𠊎儕自家可以慢慢坐坐轉去。耶穌上帝又來佮自家同在。哈利路亞！自家來準備自家心，自家來參加，自家來敬拜自家上帝。感謝你上帝，感謝你耶穌上帝，你有在這 上帝，𠊎愛你。 自家講上帝啊，𠊎愛你。上帝你有在這。 自家來講，𠊎毋使要來驚，自家講聖經哈。 𠊎毋使要來驚，因為有上帝。𠊎毋使要憂慮，上帝在𠊎心裡。𠊎毋使要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞。 自家企起來，自家來讚美自家上帝。上帝有恁樣同自家同在。自家講，𠊎讚美哈利路亞。自家企起來 ，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎 家一條心來拜你。哈利路亞！哈利路亞！𠊎兜來讚美你，𠊎兜來榮耀你，耶穌上帝。哈利路亞，哈利路亞。耶穌上帝，感謝若个恩典，感謝若个牽帶，感謝若个愛，耶穌上帝。哈利路亞！𠊎兜恁渴慕，𠊎兜需要你。哈利路亞，哈利路亞，哈利路亞！𠊎兜恁相信，大光明發生在哪裡，有神蹟發生。哈利路亞，哈利路亞。哈利路亞，哈利路亞。𠊎兜相信主耶穌有來，聖殿有在這，𠊎兜相信大幫門發生，𠊎兜相信有神蹟發生，一時𠊎兜帶渴慕个心來，帶𠊎兜肚飢个心來，有熱愛心來，主耶穌醫治𠊎兜，主耶穌恢復𠊎兜。𠊎兜就相信，今當晝有病痛儕，得到身體健康，還有你腰骨痛啊、肚屎痛啊、頭那痛啊、頸筋繃繃啊、腳軟啊，當場這透過耶穌基督个鞭傷，攏總病痛得舒服，攏總病痛消滅，攏總身體得健康。神蹟發生。𠊎兜相信得了神蹟，就拍手分主耶穌。因為𠊎兜相信主耶穌有在這，全能个主，有醫治𠊎兜。感謝若个恩典，聖靈。𠊎兜就相信聖靈有佮𠊎兜同在。𠊎兜身體弱勢，你兜分𠊎身體強。因為聖靈全能个主，有牽帶𠊎兜，有祝福𠊎兜。今到短短个時間，𠊎兜做放好好个耳空，好好个心來接若个話語，接了若个話語，𠊎兜攏總得若个恩典。𠊎照若个話語行在世間裡，一定𠊎兜去得勝个路，膏抹攏總若信徒，膏抹若僕傳若个話，聽online个攏總膏抹，攏總齊齊得福氣，拍手分主耶穌。 哈利路亞，哈利路亞。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，齊齊來講，阿們。哈利路亞！ 哈利路亞！ 哈利路亞！哈利路亞！耶穌惜𠊎！耶穌惜你！耶穌恁好！拍手分主耶穌。吂有坐定定講，若背後正手左邊行，主耶穌惜自家。請坐，請坐。平安，攏總有快樂。𠊎相信上帝選了自家，佢毋識離開過自家，永遠有照顧自家。阿們。哈利路亞！有渴慕个心接話語，接福音。阿們。拍手分這个僕人上來講。拍響響。 哈利路亞！再拍手響響分自家主耶穌上帝。感謝主，自家能夠翻來會眾，得上帝个恩典，經過佢个話語。𠊎吂講，𠊎知道𠊎先叫，因為做麼个呢？自家个上帝，特別能个上帝，自家个上帝，全能个上帝。阿們！拍手加一輪分上帝，自家來講哈利路亞！哈利路亞！哈加一輪。哈利路亞！因為到自家个上帝，都係全能个上帝。阿門。永生个上帝，能夠救自家个上帝。糾結，佢能夠改變，變一隻福。阿門。因為佢全能个上帝，自家做上帝个anak，𠊎兜儕姊妹恁多同工，時常恁樣做主工。𠊎兜儕先行出去，傳上帝个愛，傳上帝个話語。Jadi𠊎兜儕恁樣看，𠊎兜儕个上帝，都係自家个上帝，安到耶穌基督上帝，都係全能个主。阿門。𠊎能夠看上帝做个，佢个榮耀顯出來，分𠊎兜姊妹看。自家毋歡喜，自家毋bangga，自家毋威風，做上帝个anak，有全能个主，佮自家做一下，每日佮自家做一下，自家最快樂个人了，自家最得福个人了。Memang著，自家世間裡，自家需要主，毋曉無主，因為到世間毋係恁該過。𠊎兜姊妹恁樣出去，傳上帝个愛，𠊎兜儕看，看上帝一件一件顯出分𠊎兜儕看，顯出在自家个生命中來。𠊎个上帝會恁全能，𠊎个上帝會恁厲害。上帝能夠醫治自家。在耶穌个名，佢能夠醫治自家。在耶穌个名，自家有得救。在耶穌个名，佢能夠恢復自家个生命中。𠊎看上帝顯出佢个榮耀啊，呀，經過𠊎兜儕去做主个工。世間裡無上帝，無隻希望；無上帝，無隻盼望。一時有問題之時，成下人盡會揀斷，langsung試著，udahlah，毋會歇在這世間。𠊎歇到無意思，𠊎歇到有麼意思做人，試著恁無頭，試著無喜樂，家庭肚無和平，有問題毋曉解決，佢个解決都係收尾、煞尾、煞尾，搣自家滅亡个解決，滅亡。但係𠊎看主耶穌啊，做佢个神蹟，做佢个大訪問，在發生每一隻佢个細人識聽佢个名个。阿門。自家相信上帝做大訪問分自家山口洋，上帝做大神蹟分自家山口洋，每一隻人聽到上帝个名聲，佢得救。阿門。自家看，無主个人，一時有問題，來到佢个生活中，佢个盼望已經死忒，佢个希望已經死忒，佢个喜樂已經死忒。毋係講無鐳呀，也毋係講這無家無，自家secara自家人看都係有，但係𠊎就會知，自家就會知。上帝講，還係愛有上帝，自家有生命。阿門。上帝个話語講啊，在這个世間啊，無有一隻名啊，能夠救自家，都係耶穌基督。阿門。自家齊齊來開佢个福音，在Kisah Para Rasul 4。第12章。自家齊齊來讀。Dan keselamatan tidak ada di dalam siapa pun juga selain di dalam Yesus. Sebab di bawah kolong langit ini tidak ada nama lain yang diberikan kepada manusia yang olehnya kita dapat diselamatkan. Amin. 這个福音都係講到，單淨耶穌基督，耶穌這隻名能夠救自家。阿門。自家這初等个人，都係上帝救了自家了。阿門。上帝恢復了自家个心，恢復了自家个生命了。阿門。自家相信啊，自家上帝全能个上帝。自家拍手響響分自家个耶穌上帝。自家有上帝，自家有个生命；有上帝，自家有得救。自家可能，自家過這个日子，可能自家个生活中，自家恁多各儕各儕个愛對戰个，對戰自家个思想上下，對戰自家个家庭肚，對戰自家个病痛，對戰各樣各式个，在這个世間，世間無有一日過好个。自家經過恁多，自家知，𠊎相信啊，各樣各樣，自家這村个姊妹，心中有問題，各儕各樣个問題，著哦，姊妹。但係自家莫驚，自家莫驚，自家有耶穌上帝，阿門。𠊎看上帝做佢个神蹟，𠊎真係得福啊！自家姊妹，自家愛看上帝恁多顯出佢个榮耀。呀，在自家生活中，愛分自家看上帝做，自家正永遠愛勤勤做主个工。阿門。假如自家淨屋下，毋識出去做主个工，淨𠊎做事做生理，暗𠊎睡目，啊，禮拜六𠊎拜主，禮拜𠊎上聖堂，udah，淨兜个團。但係上帝愛顯出分自家看个，佢个榮耀，佢个光榮，恁多分自家看。阿門。係自家愛出去做主个工，自家愛傳上帝个話語，因為到上帝使自家都毋係淨做一隻基督徒人。阿門。自家愛做主个工。Jadi第一，自家曉得到無？自家看上帝做，自家這个信心啊，緊強、緊強、緊強啊！阿門。自家看上帝顯出，𠊎个上帝會恁全能，莫搞哦，𠊎係揸穩穩𠊎主耶穌上帝哦。那，自家係毋係自家信心強無？係毋係自家無出去，跈愛做主个工，自家淨屋下个滴，係講有問題，有麼个生事，係啦，自家使主，主曉解決啦。但係上帝毋會淨兜个止步，上帝愛看自家，佢个榮耀啊，顯出分自家看啊。啥个𠊎這，單儕看上帝做个這，看上帝顯出个這，𠊎試著這，𠊎騎摩托車𠊎會噭啊。𠊎頭先你上啊，你當過這，𠊎都還會噭啊，試著啊。𠊎个上帝啊，做麼會恁全能？𠊎个耶穌會恁全能？𠊎个耶穌會恁厲害？拍手分自家主耶穌上帝。自家最快樂个人哦，自家最威風个人哦，自家有耶穌基督上帝哦。可能啊，自家个姊妹，atau第一輪來个，atau第一輪聽上帝个話語个。上帝講啊，𠊎對真理、生命對道路。在耶穌，自家selalu有路。阿門。在耶穌，selalu有生。像頭先𠊎講个，自家看一隻人啊，佢盼望死忒了啊。啊，佢个希望啊，死忒了啊。但係耶穌講，𠊎就係生路分你。Asal你愛來到𠊎个面前，你相信𠊎，你就有得救。阿門。𠊎看這个姊妹，𠊎看聽上帝个話語，𠊎兜儕傳分𠊎兜姊妹个，佢愛，佢得到上帝个開路，榮耀耶穌个名，拍手響響分主耶穌上帝。自家來開上帝个話語，約翰14第6。哈利路亞！自家齊齊來讀呀。Kata Yesus kepadanya, "Akulah jalan dan kebenaran dan hidup. Tidak ada seorang pun yang datang kepada Bapa." 啊，你剛才讀了，拍手主耶穌上帝。哈利路亞！因為𠊎這有抄，𠊎家抄，𠊎家死，𠊎看無會真，你乜知讀S樣个，S毋知幾多呀。榮耀耶穌个名，自家可以有限制，自家个耶穌無限制。阿門。拍手分主耶穌，哈利路亞！自家講哈利路亞，哈利路亞。那上帝講啊，𠊎就係路，佢講啊，𠊎就係生，佢講啊。但係𠊎看到𠊎个姊妹呢，分上帝恢復佢个生命，𠊎想到，真正上帝顯出若个榮耀，若个話語生，在分𠊎个生活中，𠊎看𠊎講，這下無論自家姊妹，係講有自家試著，過一日一日一日日子，mungkin自家試著，𠊎無希望了。但係今下有好消息，自家有耶穌。阿門。耶穌講，𠊎就係生，毋會死忒，asal自家來到主个面前。阿門。自家个耶穌能夠恢復，像佢个話語講到，瞨目啊，也在耶穌基督个名變曉看。殘廢在耶穌基督个名變曉行。𠊎也想了，𠊎想到姊妹唱條歌。𠊎恁樣唱，tapi𠊎無恁強唱。哈利路亞！𠊎唱个短短。在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。瞨目變曉看，殘廢變曉行。在主耶穌个名，神蹟𠊎得到。哈利路亞，拍手主耶穌上帝。哈利路亞，𠊎相信，你坐等个，攏總得上帝个神蹟。阿門。攏總得到上帝个醫治。頭先自家敬拜主之時，敢有禱告。也發病儕得到好，用自家信心來接。阿門。自家一定得到好，因為到自家用信心來接，一定上帝做神蹟。阿門。拍手加一連分上帝。哈利路亞。耶穌上帝都係厲害，耶穌上帝都係全能。呀，這恁重要个，呀，恁重要个應得个報應，𠊎講个咧。自家呢，信了上帝个人呢，有上帝在自家个生活中，接了上帝做自家个救主，呀，接了上帝做自家个救主，自家一定毋好離開自家个上帝，一定毋好佮上帝遠，自家近佮上帝。阿門。因為到生路，呀，就係單淨淨耶穌裡个。阿門。別條無別條路了。耶穌啊，能夠恢復自家，能夠醫治自家，能夠開路分自家。阿門。自家來開佢个話語，在歌羅西2:26，自家齊齊來讀呀。自家耶穌厲害，阿門。自家耶穌全能。那弟兄姊妹可以齊齊來讀。Ya, kamu telah menerima Kristus Yesus, Tuhan kita. Karena itu, hendaklah hidupmu tetap di dalam Dia. Amin. 你坐等來，𠊎相信攏總接了上帝，做佢个救主，做佢个天父。阿門。Termasuk𠊎這企等个，上帝，自家知，在上帝个裡面，自家正能夠有个生命，能夠有个生路，能夠有个得救。問題可以來到自家生活中，但係自家有隻主，能夠祝福自家，能夠牽帶自家，能夠帶起自家得勝个路。阿門。做麼呢？自家做麼會愛歇在耶穌基督呢？愛黏穩佢呢？毋做得離開佢呢？愛親密佮佢呢？因為到上帝个話語講，自家摎个葡萄架樣，佢講啊，自家一架，講你隔壁知，自家葡萄架，自家个耶穌佢講啊，摎葡萄樹啊，呀，係架無黏个樹，一定無生命，一定死忒，一定走盡。𠊎得到這个上帝个分𠊎个呢，就係差不多第三日个日，聽這个路亞个。𠊎想到，係有影啊。𠊎葡萄架，𠊎隻架，𠊎係黏穩穩个樹个，𠊎講哦，𠊎係無熝忒哦，熝忒死，𠊎死會無命哦，𠊎樣想啦。Memang係，著。自家看，門背恁多吂識主耶穌，恁多無主耶穌个人。佢有問題之時，有生死之時，好多都簡單咧。Udahlah，𠊎毋會生這世間哦，好啦，𠊎試著做人無意思。但係，佢係講佢相信主耶穌，佢接受主耶穌，上帝做神蹟分佢，上帝恢復佢个生命，恢復佢个盼望，恢復佢个生命中，佢就得救。只要看佢一隻，上帝恢復佢个生命中，自家就試著，恁快樂哦，恁歡喜哦，看著𠊎个上帝就係全能个上帝。阿門。拍手分自家个上帝。啥𠊎盡想，自家呢，信主有上帝个人，自家就揸穩穩自家耶穌。阿門。揸穩穩，穩到像个架樣黏到穩穩樣，像个葡萄架樣啊。黏到穩穩，mungkin兩公婆黏穩還會生還會熝啊。該係無熝个喲，該樹黏哪會曉熝？你看會熝啊？兩公婆牽等還曉。哦，該佢去屙尿，啊，到佢去買東西，該還曉熝忒。像你食尿熝哇，你見黏穩穩該架該滴樣。自家吧曉打子啊，佢講啊，呀，打該麼子，呀，有平安个子咯，有快樂咯，哈，自家快樂毋會死忒咯，盼望毋會死忒咯，一定有路咯。阿門。拍手分自家个上帝，自家講哈利路亞。佢毋係淨永生个上帝，佢也毋係淨講分自家得救下擺離開這个世間，轉到天家，上帝準備分自家，毋係單淨該个著，自家離開這个世間，自家有確定个路了，跈上帝个路，天國上帝準備屋分自家。但係上帝講啊，𠊎啊這最好个牧者，佢講啊。阿門。佢最一好个牧者，佢有牽帶自家，佢無放忒自家。𠊎想，主耶穌，𠊎一下想上帝个話語咧，𠊎个單儕會樣形啊，樣形，𠊎想，哇，樣啊，主耶穌恁厲害，恁樣啊。Tapi𠊎毋知姊妹會恁樣形無啦，這時𠊎个單儕會恁樣形啊。自家開一個經節，Mazmur 23。哈利路亞！自家開Mazmur 23，這裡底寫等，聖經裡底，Tuhan gembalaku yang baik。上帝最好个牧者，ya。上帝講啊，這，該第二章講，Ia membaringkan aku di padang yang rumput hijau. Ia membimbing aku ke air yang tenang. 阿門。拍手分主耶穌上帝。佢最好个牧者，佢有時常牽帶自家。可能這下自家跈了上帝，跈了恁久了，ya，信主信到恁久了，啊，到自家經過一隻問題，經過一個生死，搣自家試到無路了，試到，哎喲，灰心了。但係𠊎講，姊妹弟，自家莫灰心，自家毋係無路个人，自家有耶穌基督，有牽帶自家。阿門。所以𠊎講，自家本本歇在上帝个裡面，愛黏穩主耶穌上帝，因為自家一隻腳，ya，自家歇在上帝个裡面，自家本本毋做得走轉，毋做得離開自家个上帝啊。越多生死，越多問題，自家來尋主，自家來謝主，因為佢个話語都講啊，哪儕來謝主耶穌儕，有得救，上帝有聽自家禱告。阿門。上帝講啊，係自家本本相信佢啊啦，做自家个救主啊啦，自家啦，跈佢个路啊，佢講麼个？佢有牽帶自家，ya，有看顧自家。Ya，佢毋識放忒自家，佢時常帶自家去得勝个路。Ya，佢講到麼个？Yang berumput hijau，一個草坪啊。Kalau係草坪，berarti生咯，係啊，姊妹。Kalau係講青青一定佢生哦，subur，恁肥，靚靚，係啊。該表示係麼个呢？這𠊎都𠊎得到呀。自家有生路啊，阿門。在耶穌裡面一定有生路，因為上帝佢無放忒自家，佢時常牽帶自家去有生个路，無有屈頭路，因為佢單儕都係真理生命道路，阿門。拍手分主耶穌上帝。那，該第四章都講到，Sekalipun aku berjalan dalam lembah kekelaman, aku tidak takut bahaya, sebab Engkau besertaku, gadamu dan tongkatmu itulah yang menghibur aku. Amin。這都大衛寫講个呀，這个經節在Mazmur个。係自家這，mungkin啊，今下像佢講个，今下自家過日子啊，恁多問題啊，恁苦試到啊，ya，自家毋好驚。阿門。自家毋好愁，自家毋好驚危險，因為有全能个上帝，有牽帶自家，有安慰自家。Ya，佢講啊，佢个gada佮tongkat啊，佢个全能个力啊，有時常佮自家同在。佢有牽帶自家，佢無放忒自家。阿門。所以自家毋好放忒自家个上帝，自家黏穩自家个上帝。阿門。佢个話語會安慰自家。成下自家講，阿會上帝安慰𠊎，阿會上帝答應𠊎。所以自家讀話語，愛讀聖經。阿門。無時自家正曉知上帝个答應分自家，自家係有讀上帝个話語，一時自家有問題，一時自家有生死，啊到一時自家發到病，各樣各樣个問題來到自家生活中，自家請求上帝，向上帝禱告，啊，向上帝，但係愛有話語，阿門。上帝答應自家經過个話語，𠊎 selalu 識講，這个話語毋係普通个話語，這都係耶穌基督佢單儕。佢个話語有能力，阿門，能夠恢復自家，佢个話語能夠打開自家个心，能夠恢復自家个心，阿門。佢个話語能夠祝福自家，但係上帝也顯出佢佢个能力，在自家生活中，自家一時有問題，有生事，自家經過个，那自家就曉講，𠊎毋會驚，因為有上帝牽帶𠊎。但係自家無上帝个話語，自家會講麼个呢？自家毋曉講，所以自家愛勤勤讀上帝个話語。阿門。拍手加一連分主耶穌上帝。哈利路亞。這都講到，自家信了上帝儕，也愛揸穩穩自家个信心，也自家歇在上帝个裡面，也愛穩穩一定無離開上帝，愛黏到穩穩。上帝講自家个卡哦，佢个葡萄哦，自家愛黏穩穩。阿門。第二呢，自家呢，愛穩穩有堅強个信心來相信自家个上帝，愛堅強个信心來相信自家个主。阿門。自家愛感恩對上帝。呀，自家來感恩對上帝。因為做麼个呢？上帝無離開自家，經過佢个經節講頭先第四个，上帝無離開自家，上帝佮自家同在，上帝有安慰自家。阿門。拍手加一連分主耶穌上帝，全能个上帝，永生个上帝。那這下𠊎又講，夢境正第一輪聽上帝个話語，啊，到還信，還吂一條心真真來拜主个，吂一條心真真愛相信主。今下，自家檢查決定來，阿門。自家打開自家个心，有隻謙卑个心，來到主个面前，自家信任佢，做自家个救主。𠊎相信，一定自家得到這个生命，得到這个生路。阿門。自家愛信任佢，做自家个救主，自家有得救。阿門。佢个話語哪位呢？在羅馬13章，自家來齊齊來開。哈利路亞。羅馬10 ayat 13。哈利路亞。自家齊齊來讀。Sebab barang siapa yang berseru kepada nama Tuhan akan diselamatkan. Amin. 佢提過了羅馬10第9章。自家齊齊來讀。Sebab jika kamu mengaku dengan mulutmu bahwa Yesus adalah Tuhan dan percaya dalam hatimu bahwa Allah telah membangkitkan Dia dari antara orang mati, maka kamu akan diselamatkan. Amin. 第10章。10, Roma 10 ayat 10. Karena dengan hati orang percaya dan dibenarkan, dan dengan mulut orang mengaku dan diselamatkan. 拍手分主耶穌上帝。哈利路亞。自家mungkin正第一輪聽，atau自家吂一條心真真來，檢查決定來，有謙卑个心。謙卑个心來到主个面前，來信任，打開自家个口來，信任接上帝，做自家个救主，一定自家有生命，一定自家有生路，一定自家有得救。阿門。拍手分主耶穌。哈利路亞！記得兄弟姊妹得福。自家相信了主儕，揸穩穩。阿門。黏穩穩主耶穌上帝，歇在上帝个裡面，一定無離開上帝。阿門。自家有曉看，自家看一件一件，上帝顯出分自家看。若係信个呢，自家來打開心，自家接自家个上帝。哈利路亞！全能个上帝，永生个上帝，自家拍手分自家主耶穌上帝。𠊎講主耶穌个話語，都係道理為止。𠊎相信，𠊎講出來，恁多个限制，𠊎相信，mungkin𠊎講一個，講兩個，但係聖靈會分自家聰明智慧來接佢个話語，上帝曉得 dua kali lipat，atau 10 kali lipat，atau 100 kali lipat。阿門。拍手分主耶穌上帝，𠊎完全這个篇講。哈利路亞。 OK，自家來上來。應該係咪有打琴唱歌个上來？哈利路亞！攏總兄弟姊妹們，有得福氣。啊，記得嗎？頭先講麼个？毋好離開上帝，黏穩穩呀。有苦衷世間裡歇，一定有，但係自家有全能个主呀。啊，吂真真一條心𠊎，都堅定一條心真真相信佢，嘴裡承認，心裡相信，自家得救，這个福音講哈。攏總兄弟姊妹，𠊎相信，自家有得到上帝个恩典，得到上帝个福氣，透過這个福音傳出去。𠊎相信大聲叫講，你會接到，佢會講出兩樣，你會接加10樣啊！因為自家聖靈有在自家个心中。拍手分主耶穌，齊齊企䟘來，自家來唱歌，自家來讚美主。 𠊎愛你主耶穌，愛到永遠。 自家个心正在主耶穌。 𠊎愛你主耶穌，愛到永遠。 永遠自家愛主耶穌。因為麼个呢？在世間下裡，在天下世間裡，無一隻名有拯救自家个，除了耶穌基督个名，正有分自家得救。哦，這隻名有分自家得救啦，自家有下手，自家有信心來接這隻名，打開自家个心，打開自家个口，來承認，來相信，接這隻名，自家正得到這个恩典，正得到這永久个福氣。兄弟姊妹，自家攏總呢，都得到上帝个拯救了，自家揸穩穩，毋好離開上帝，因為自家知，這世間毋係恁容易。係這个福音講，當然世間裡，雖然世間裡有黑暗，有烏煙，麼意思呢？有各樣各樣个苦衷，各樣各樣个問題，但係上帝毋離開兄弟姊妹，佢有安慰你，有分開路分自家。這个話也講，佢帶你去青草面，青草面意思麼个呢？毋使愁慮，對於這食糧，對於係麼你需要个，攏總佢準備分你。拍手分自家个主耶穌。耶穌毋離開自家。自家个生命中，生活中，來時有𠊎兜人加一次。拍手分自家个主耶穌，全能个主，特別厲害个主。𠊎相信上帝祝福攏總兄弟姊妹平安快樂，有得勝个路。感謝你个恩典聖靈，你有牽帶這个聚會，從頭到尾你牽帶，有膏抹𠊎攏總這个子女。今日當𠊎兜會轉，𠊎相信聖靈有祝福𠊎兜个路途，帶到𠊎兜順順利利，轉到屋下歡歡喜喜。吂有轉之前，𠊎兜感恩，𠊎兜好能帶這个奉獻來在你个面前，在耶穌基督，𠊎親將這个奉獻來做主个工作。感謝你个恩典。兄弟姊妹們，自家雙手擎䟘來，自家來接天父个平安。主耶穌天父个平安充滿了自家个心中，佢个愛，佢个惜，在耶穌基督獻出自家，佢死，佢復活，使到自家每隻相信佢儕，自家得到永久个生命。聖靈毋識離開自家，佢有佮自家同在，有牽帶自家，從這下到永遠永遠，帶自家去得勝个路，自家雙手接這个福，自家來享受這个福，自家來做出這个福，這个愛來分全人看。藉著耶穌个名，信過去，在耶穌基督个名，自家感恩，自家禱告，得著福氣，儕齊齊來講，阿們！哈利路亞！請坐轉去，兄弟姊妹們。